నారాయణ అనే వాక్యం నాలుకను పుట్టింది తండ్రి. అవునా? చిన్ననాడు పుట్టింది మామయ్య చిలకల నామము. ఆ చిలకల నామము అవును మామయ్య. పుట్టినప్పుడే పుట్టింది అంటున్నావు. అవును తండ్రి. మరి నీటితో కడిగితే పోదా? నీళ్ళతో పోదు మామయ్య. పోదంటున్నావు. అవును తండ్రి. సరే. అవును మామయ్య. గోవింద నారాయణ అనే వాక్యమైన మర్చిపోవచ్చు కదా? మర్చిపోలేను తండ్రి. మర్చిపోలేవు అంటున్నావు. పుట్టుకతో పుట్టిన నామం నీళ్ళతో పోదు తండ్రి. అవునా? అవును మామయ్య. సరే అవన్నీ అలా ఉన్ని మరి నేను పలికిన విధముగానైనా పలుకుతావమ్మా? చిన్నప్పటి నుండి నీవు అలా నీ దేవుని మాత్రమే ప్రార్థించావు కాబట్టి నీకు వేరే వాక్యము రాదులే. ఇప్పుడు నేను చెప్తాను, నేను చెప్పిన విధంగా చేసేవనుకో నీకు వచ్చేస్తుంది, మీ దేవుణ్ణి మర్చిపోతాం. చెప్పినట్టు చేస్తున్నావు కదమ్మా? అలాగే చేస్తాను మామయ్య. నేను పలికిన విధంగానే పలుకుతున్నావు కదా? అలాగే పలుకుతాను మామయ్య. నేను పలికిన విధముగానే పలకవలెను. అలాగే పలుకుతాను మామయ్య. నేను పలికినది వేరు, నువ్వు పలికినది వేరు. అలాగే పలుకుతాను మామయ్య. పలుకుతున్నావు కదా? అలాగే పలుకుతాను తండ్రి. ఓం నమః శివాయ, ఓం నమః శివాయ. దేవదేవా మంచితనముగా పలుకుతున్నాను. అవును మామయ్య. కోపము తెప్పించినావంటే చాలా చెడ్డవాడిని నేను. ఆఖరిసారిగా అడుగుతున్నాను, నేను పలికిన విధముగా పలకకపోయావనుకో కష్ట కష్టాలు పడుతున్నావు. నా మీద పడిన కదా నీవు వింటున్నావు కదా? మీరు చెప్పినట్లుగానే పలుకుతున్నాను.
పలికినది ఏమిటి, నీవు పలికినది ఏమిటి? మానవాడి దేవుడు గోవింద నారాయణ అంటావా? ఏయ్! ఎవరు? ఏయ్! పాటవాడికేమన్నావు? గోవింద నారాయణ అంటావా? Thank you.